안녕하세요. 북클럽입니다. 제가 이번에 준비한 책은 저속노화 식사법입니다. 아산병원 노년외과 의사선생님이신 정희원 선생님이 쓰신 책인데요. 느리게 나이 드는 법에 대한 책입니다. 이 책에서 제가 오늘 소개해드릴 부분은 정크푸드만 제해도 삶이 달라진다입니다. 마인드 식사에서 제안하는 음식 목록은 붉은 고기, 버터와 마가린, 치즈, 튀김류, 패스트푸드, 페이스트리와 단 음식이다. 페이스트리는 밀가루 반죽 음식을 말합니다. 붉은 고기를 제외하면 모두 표의 정크푸드 항목에서 볼 수 있는 것들입니다. 사실 이런 것들만 식사에서 제외한다면 배는 저절로 들어가기 시작한다. 췌장이 인슐린 폭탄을 투하할 필요가 없어지고 식욕 중추가 서서히 정상으로 돌아오고 인슐린 저항성도 개선되기 시작한다. 인슐린 저항성이 개선되면 먹는 음식의 에너지 중 많은 부분이 지방이 아닌 뇌와 근육을 향하게 된다. 인지기능 부분에서 언급한 것처럼 인슐린은 물과 소금을 몸에 잡고 있는 특성이 있는데 그래서 정크푸드를 자주 먹거나 인슐린 저항성이 생기면 몸에 부종이 쉽게 생기고 밤에는 이 부종이 상체로 올라가 코를 골게 된다. 정크푸드를 삶에서 빼내기 시작하면 수면의 질도 좋아진다. 혈압이 저절로 내려가고 일상의 활력이 개선되며 인슐린 저항성이 개선되는 선순환이 자리 잡힌다. 체력이 좋아지고 몸과 마음의 회복 탄력성이 좋아진다. 칼로리 밀도가 높은 정크푸드 대신에 부피가 큰 자연스러운 식사를 하고 있으니 항상 배부른 상태로 지낼 수 있다는 장점도 있다. 꼭 마인드 식사를 그대로 준수하지 않아도 된다. 어떤 방식의 식사가 췌장의 분노를 예방하는지를 이해하면 불필요한 고통 없이 이상적인 체중과 체성분을 유지할 수 있다. 마인드 식사법의 중요한 것은 열량 밀도가 낮고 흡수 속도가 느린 자연의 식재료를 선택하면서 배불리 먹으면서도 절제할 수 있고 동시에 지속 가능한 식사 방식을 선택하는 것이다. 이런 방식을 따르면 체중과 체성분은 저절로 개선된다. 저속노화 식사법의 건강 개선 효과. 첫 번째, 마인드 식사는 뇌 건강은 물론 체중과 혈당 조절, 다이어트 등 전반적인 건강 증진에 무척 도움이 됩니다. 두 번째, 엄격하게 지키지 않아도 괜찮습니다. 마인드 식사법에서 추천하고 배제하는 식재료군을 개념적으로 인지하고 일상에 적용하는 것만으로도 도움이 됩니다. 감사합니다. 지금까지 저속노화 식사법이었습니다.